ތިބޭފުޅުން ދެއްވާ ވޯޓު މި ދެއްވަން ޖެހެނީ ތަރައްގީއަށޭ. ތިބޭފުޅުން 21 އޭޕްރީލްގަ ވަޑައިގެން ދިވެހި ލޮބެތި ރައްޔިތުން، އައްޑޫ ސިޓީ ހިމެނޭ ގޮތަށް ހުރިހާ ރައްޔިތުން އެހެންވީމަ މި ދަންނަވަނީ ތަރައްގީއަށޭ ވޯޓު ދެއްވަންވީ. އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓުންނަށް ދެއްވާ ވޯޓަކީ އަޅުގަނޑު ޔަގީންކަން މި ދެނީ އިރާދަކުރެއްވިއްޔާ. ޔަގީންކަން އެއީ ތަރައްގީއަށް ދެއްވާ ވޯޓެއް، ތަރައްގީ ހާސިލް ވާނެ ވޯޓެއް އެއީ. ހަމަ އެއާއެކީގަ މި ގައުމުގެ މިނިވަންކަން ޔަގީން ކުރުމަށް ދެވޭ ވޯޓެއް. ރިޔާސީ އިންތިޚާބުގެ އެންމެ ބޮޑަށް ރައްޔިތުން ވިދާޅުވީ މިތަނުގަ މިނިވަންކަން ޔަގީނެއް ނޫނޭ، ބޭރުގެ ސިފައިން އެބަ ތިއްބޭ، އެ ހަގީގަތް. ތިބީމަ ރައްޔިތުން ނިންމީ ވެރިކަން ބަދަލު ކުރަން. މައިގަނޑު އެއް ސަބަބު. އެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މި ފެށީ ނޫންތޯ. ފުރަތަމަ ދުވަހު އަޅުގަނޑު ވައުދުވީ ގޮތަށް އިންޑިއާ ސަރުކާރާއެކީގަ މަޝްވަރާ ކުރަން ފެށީ ހަމަ ފުރަތަމަ ދުވަހު. ފުރަތަމަ ދުވަހު މަސައްކަތް ފެށި، ފެށި މަސައްކަތް މިހާރު ގޮސްފާ ހިސާބަކީ ދެފަރާތުން އެއްބަސްވެވި، ޓައިމް ޓޭބަލެއް ހެދުނީ، ތިން ބެޗަށް، ތިން ޕްލެޓްފޯމްގަ ތިބި ސިފައިން ފައިބާ ގޮތަށް. ކުރީގެ އެތައް ދުވަހަކު އެ ވާހަކަ ދެއްކިފަ ވަނީ، ފުރަތަމަ ޓީމް ފައިބާފަ ވަނީ. މިހާރު އިއްޔެގަ ވަނީ، އާދެ، 9 އޭޕްރީލްގަ. 9 އޭޕްރީލްގަ ވަނީ ދެވަނަ ޕްލެޓްފޯމްގެ ސިފައިންގެ އަނބުރާ ގެންގޮއްސަ ފައިބާފަ ވަނީ. އެހެންވީމަ ތިން ޕްލެޓްފޯމްގެ ތެރެއިން ދޭތި ދުއްވަން ތިބި މީހުން ގެންގޮސް ފައިބާފި. ބާކީ އޮތީ އެންމެ ޕްލެޓްފޯމެއް. 10 މޭ ހަމަ ކުރީގަ ސޮއިކޮށްފައި ގޮތަށް 10 މޭ ކުރިން އެމީހުން ވެސް ގެންދާނެ. ފައިބާނެ. އެހެންވީމަ ވައުދު ފުދުނީ ނޫންތޯ؟ މިތާ ތިބި ހުރިހާ ބޭރު ސިފައިން 10 މޭގެ ކުރިން ފައިބާނެ.